एक पल में दिल जिसे ये 100 दफा है सुबह नाराज उस दिन रूठी। हेलो जान কি কৰি আছা? মই বিজি মানে এই কলেজৰ পৰা প্ৰিন্সিপাল ছাৰে ফোন কৰিছিল জানা। জান অহাকালি লগ দিবানে? হোটেল কণিকাত কিন্তু মই ৰুম ঠিক কৰি থৈছোঁ। এতিয়া মোক মিছ কৰিছানে? মই কিন্তু তোমাক বহুত মিছ কৰিছোঁ। আৰু কোৱাচোন জান। বেচেৰা প্ৰেমত হাবুডুবু খাইছে। সেইজনী স্পেচিয়েলি তুমি। ঐ এয়া মোৰ নতুন কবিতাটো শুনিবিনে? শুনা। তই মানে সেই ফ্ৰেছেছত যে আবৃত্তি কৰিবি সেইটো ন? ভাবিছোঁহে ৰ এতিয়া কি বা কৰোঁ। এতিয়া শুনা পিছে মোক শুনো অলপ। শুনিবি ভালকৈ শুনিবি দেই। ঠিক আছে ৰখ। কবিতা হঠাতে অনুভূত হোৱা ভাৱৰ প্ৰবাহ। কবিতা দুখ অথবা সুখৰ কাৰ সাজি। কবিতা হাঁহিৰ সুবাসত জিলিকে। কবিতা বিষাদৰ নীৰত তীৰ বিৰাই। কবিতা নিসংগ জীৱনৰ ছায়া। কবিতা জয় পৰাজয়ৰ চিয়াহীত প্ৰবাহিত হয়। কবিতা জাতিৰ সত্তাত নিগৰে। কবিতা সত্যক উজাৰি দিবলৈ। কবিতা চবেই কাণ পাতি শুনিব চাবি, ইমান ধুনীয়া হৈছে। আই সঁচানে? আই মিছানে? ঐ বল বল দেৰি হৈছে। বল তোৰ কথা শুনিয়ে এবেলা গ'ল। বল এতিয়া। আজি কিন্তু ফাইনেল হ'বই লাগিব। झटका जरा सा महसूस हुआ एक, लाइफ की गाड़ी ने कस के मारा ब्रेक। हो रहा है क्यों कंफ्यूज मेरे दिल, मशवरा मेरा तू आजमा के देख। यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक बेटा। चल मसल फुलाना थोड़ी बॉडी बनाना, तेरे चिकने गालों पे स्टबल की फसल उगाना। अरे रे रे ओबे चल बेटा शुरू हो जा गुरु, बगल उठा के थोड़ा डियो लगाना, किसी बगल वाली को मर्दानी खुशबू सुंघाना। चल ऊपर के 2 बटन ढीले करके बताना, बालों वाला सीना दिखाना, बालों वाला सीना दिखाना। बरसों तलक तू साइकिल पे घुमा है, हाईवे पे मोटर साइकिल भगा के देख। स्पीड में तुझको अगर सर्दी लगे तो सीट पे पीछे लड़की बिठा के देख। यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक बेटा।